อยากไฟเนี่ย มันบ่ใจ้ธรรมดานะ เพราะฉะนั้นระวังกั๋นตวย กิ๋นข้าวน้ำข้าวแลงเสร็จแล้วก็ โอ้ อยู่คนเดียวไปกั๋วมันหยัง แม่ศรีนวล ดับเตียนฟังวิทยุก็ได้ลู ดูต้าง ใผตึมหันเฮา ยิ้มก็ได้ ใค่หัวก็ได้ ใผก็ตึมว่าเฮา ใผก็ตึมหันเฮา ดูต้างยิ้มก่ะ ใผตี้ยังบ่ยิ้ม ยิ้มเน่อ ตุ๊เจ้าวัดสันทรายมาแล้วนะ ใผตี้ยังบ่ยิ้มก็ยิ้มเหีย ใค่หัวเหีย จะได้อายุยืนยาวอยู่ตวยกั๋นไปเมินๆ เฮามาฟังข่าวฮ่ำฉบับแรกวันนี้ เรื่องความเจื้อของคนภาคเหนือ เพราะฉะนั้นความเจื้อของคนภาคเหนือนี่ ป้อหมอศรัทธาป้อแม่ ความเจื้อของคนบ้านเฮานี่ ก็ยังว่าเปิ้นว่า ความเจื้อเรื่องเนี่ย อ๋อ ยังยกมาสักเรื่องนึ่ง วันศุกร์ วันปุ๊ดบ่ดีเผาผี นี่เนาะ ความเจื้อบ้านเฮา วันเก้ากอง บ่ดีเผาผี อย่างเงี้ยเป๋นความเจื้อ อย่างความเจื้อตี้เจื้อต่อๆ กั๋นมา อู้ต่อๆ กั๋นมา อย่างเป๋นแม่ย่าแม่ญิงจะไปนั่งปากน้ำบ่อเน่อ เป๋นแม่ย่าแม่ญิงจะไปนั่งก้าปากประตู๋เน่อ จะไปนั่ง จะไปนั่ง จะไปย่ำ จะไปนั่งหัวข่มคันได มันบ่ดี แต่เปิ้นก็บ่ได้อธิบาย เป๋นความเจื้อตี้สืบต่อๆ กั๋นมา ก็เนี่ย เฮาจะต้องเอามาขยายความกั๋นต่อไป แต่ว่าเฮาลองมาฟังข่าวฮ่ำฉบับแรกวันนี้ เปิ้นอู้กั๋นเรื่องความเจื้อของคนภาคเหนือ แต่เปิ้นจะอู้เรื่องหยัง เฮาลองมาฟังข่าวฮ่ำฉบับแรกวันนี้ได้แล้ว ความเจื้อนั้นมันย่อมมีหลาย จักขอบรรยายความหมายสักหน่อย ความนึกคิด มันก็คือความนึกคิดนี่นะ ความเจื้อเนี่ย เปิ้นถึงว่าความเจื้อ ความเจื้อ แต่ว่าศรัทธาก็คือความเจื้อ เจื้อว่าบุญมีจริง บาปมีจริง อันเนี้ยเป๋นกำสอนของพระพุทธเจ้า แต่ว่าความเจื้อของคนภาคเหนือเฮานั้น เฮาลองมาฟังนะ ความเจื้อนั้นก็คือความนึกคิด จิตใจ๋ใฝ่ห้อย ต้องสัมผัสกอยผ่านลัด ได้ยินกับหู ต๋านี่ดูเด่นชัด หูดังกระซาบด้วยกลิ่นไอเนาะ มันต้องสัมผัสกั๋นหมดนะ ความเจื้อนี่นะ เออ บ่ใจ้ว่าฟัง ฟัง ฟังมาบ่ได้นะ ลิ้น ก๋าย ใจ๋นั้นต้องฮู้ความหมาย มันนี่มีมากมาย ญิงจายเจื้อมั่น เรื่องของศรัทธา เซื่อใส ดังอั้น หันดีหันงามปี้น้อง เลยเกิดความกั๋ว ฟ้าผ่าฟ้าฮ้อง ฝนตกน้ำท่วมก็กั๋วภัย กั๋วเกิดโรคร้าย กั๋วแต๊เนอะ กั๋วแผ่นดินไหว กั๋วภูเขาไฟนี่ระเบิดเผาไหม้ สัญชาตญาณมนุษย์ลุ่มใต้ต้องหาสิ่งใดยึดไว้ เป๋นก๋ำลังใจ๋นั่นเนาะ บ่หื้อตุ๊กข์ไร้ เปื้อไว้ต่อสู้กับมัน ปรากฏการณ์ธรรมชาติ เฮาอาจฮู้หัน แต่ว่าจะต้องฝ่าฟันเหตุก๋ารณ์เกิดใก้ เลยแสวงหาตี้เปิ้งจ๋นได้ ศาสนาพราหมณ์กับพุทธ แน่ มาแล้ว พราหมณ์กับพุทธ นี่คือความเจื้อ เจื้อว่าอานิสงส์เป๋นผลดับตุ๊กข์ ยึดเอาแต่ข้อศีลธรรม จึงมาล่ำปิดอนิจจกรรม สนองตวยตัน ต๋ายไปแม่นมั่น กั๋วไปตุ๊กข์ กั๋วไปตุ๊กข์จ๋น ร้อนรนอยากกั้น บ่ดีบังควรโศกตุ๊กข์ ฮ้องไห้เปียงใด ตี้ไหนก็จักลุก กลับคืนฟื้นได้เป๋นคน นี่อู้เถิงเรื่องความต๋าย คนเฮานั้นมีความต๋ายเป๋นกั๋นกู้คน ป้อหมอศรัทธา แต่ความเจื้อเปิ้นว่า ถ้าเฮามัวแต่ฮ้องไห้เสียใจ๋โศกเศร้าอาดูร ความตี้เฮาฮ้องไห้เสียใจ๋นั้นก็บ่หื้อผู้ต๋ายนั้นลุกหรือว่าฟื้นขึ้นมาได้ แต่เฮาต้องมีสติ นั่นก็คือเปิ้นตึงบอกว่าหื้อเฮาทำบุญหยาดน้ำอุทิศไปหา ตุ๊เจ้าเปิ้นก็หื้อปอนน่ะ อะยัญจะโข ทักขิณาทินนา น่ะ อัฏฐาสิเม อังกาสิเม ญาติมิตตาสังขาจะเม นั่นน่ะ นั่นน่ะ ความเศร้าโศกเสียใจ๋นี่มันเยียะหื้อทุกอย่างดีขึ้น ความเศร้าหมองย่อมทำหื้อเกิดความเศร้าหมอง เพราะฉะนั้นเฮาอยู่เบื้องหลัง เฮาต้องเป๋นผู้ตี้มีสติ ร้องไห้เปียงใดตี้ไหนจักลุก กลับคืนฟื้นได้เป๋นคน เนี่ย หันก่อ กรรมดี กรรมชั่ว ต้องติดตั๋วต๋น ลาจากเมืองคนนี่ก็ไปสู่โลกหน้า เนี่ย คนเฮาจะไปสู่โลกหน้าได้เนี่ย ปอกหมอกศรัทธา มันต้องมีทาน มีศีล มีภาวนา สามอย่างนี้ต้องประกอบไปด้วยกั๋น จิตของเฮาจะไปสู่โลกหน้า ไปสู่ภพภูมิตี้ดี ก็ย้อนว่าเฮามีทาน หื้อทาน ฮักษาศีล ศีล 5 ศีล 8 ศีล 10 ศีล 227 ภาวนาก็คือก๋านนั่งสมาธิ ทำจิตใจ๋หื้อสงบระงับ เป๋นสมาธิ จิตเป๋นสมาธิ จิตสงบแล้วบ่ ก็เดินต่อด้วยก๋านทำวิปัสสนาหื้อฮู้แจ้ง เห็นต๋ามความเป๋นจริง เนี่ย ศาสนาพุทธเฮาสอนไว้อย่างนี้ นี่คือความเจื้อ อย่างตี้อู้แต่เจ๊า ตั๋วเฮานี่ ตุ๊เจ้าวัดสันทรายก็ได้เตสน์ไปแล้วบอกว่า ดูง่ายๆ ต๋ามความเป๋นจริงของเฮา หัวของเฮาบนหัวนี่มีเส้นผมเป๋นเส้นๆ เมื่อหนุ่มเมื่อน้อยนี่ ก็ยังดำยังงามยังเงา ก็ว่าแก่ตั๋วขึ้นมา 40 50 เริ่มจะมีสีขาวแซมขึ้นมา ยิ่งแก่ก็ยิ่งขาว แต่ว่าสมัยตะก่อนนั้นมันบ่มีเทคโนโลยีหยัง เอาใบบะหมี่มาต้มตำ ตำ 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 อาบน้ำสระหัว แต่ว่าสมัยบ่าเดี่ยวนี้เฮานี่บ่ได้หันความตุ๊กข์ เฮานี่บ่ได้หันสิ่งตี้มันเกิดขึ้น เฮาไปเอาสมัยใหม่น่ะไปปิดบังของแต๊ไปเหีย ผมมันขาวมากะ เออ ไปร้านบิวตี้ บิวตี้กะ ซาลอนกะ ไปเสริมสวยนะ ขอเอาน้ำยาย้อมผมยี่ห้อดีๆ เน่อ 400 พ่อง 900 พ่อง ปันป๋ายพ่อง ย้อม อันใดดีก็อยู่เมินหน่อย อันใดถูกก็ อย่างว่านั่นน่ะ 7 วันมันตึงโป่งขึ้นมาขาวอะ เก๊ามันนะ เนี่ย เฮาบ่ฮู้ต๋ามความเป๋นจริง เฮาไปปกปิด หัวคนเฮาเส้นผมนี่มันเป๋นรูขุมขน น้ำมันออก มันบ่ใจ้สวยใจ้งามหยังสักอย่าง กันว่าสมัยตะก่อนนี่บ่มีแชมพู บ่มีหยัง เปิ้นก็เอาใบหมี่ใบหยังเนี่ยมาต้ม ต้ม ต้ม ต้มสระ ขึ้นมาสมัยใหม่หาหน่อยก็แชมพูกาดอกมะลิเทียร่า อันดอกมะลินั่นนะ 2 บาท 2.50 ตังค์ สมัยตะก่อนนั่นนะ สระ เจริญขึ้นมาหาหน่อยก็มีวิวัฒนาการเรื่องแชมพูเรื่องหยังขึ้นมาหลาย ยี่ห้อ อันนี้หื้อผมนุ่มเน่อ อันนี้หื้อ มาต๋า หื้อเจียรจากลา ลังนอนบ่อนเล่น กรรมสนองกรรม ตวยตันต๋ามเส้น มาเถิงเติงเฮาจาตินี้ ผิว่าบ่มี ดังอั้นกล่าวจี๊ รอยกรรมแต่งสร้างปามัว มาปังตอบต้า ใคว่ตันเถิงตั๋ว หรือได้ขายงัวปัดแม่แต่น้อย นี่ก็เป๋นกรรมนะ ขายงัว ลูกก่ำลังเกิด ขายแม่มันไปเหีย เอาลูกมันเลี้ยง นี่ กรรมอย่างนึ่ง ลูกงัวใจ๋หมอง ร้อนรนอ่อนอ้อย อยากกิ๋นนมปอล่ำร้อง งอ อ๋อ ฮ้องหาแม่มันกิ๋นนม เอาแม่มันไปขายหื้อแล้ว กรรมเลยสนองขาดปี้ขาดน้อง หรือสายขิ่นข้องลำดวน หั้นก่อ พลัดพรากแม่พลัดพรากลูกเปิ้น นกกา งัวกา ควายกา หมูกา หมากา แมวกา นี่ ยังเฮาได้พลัดพรากปี้ พลัดพรากน้อง ผิดเถียงกั๋น ได้กาพาดปักตี้ฮักหอมหวน เพราะกรรมตึงมวลจวนพรากลูกเต้า เลยบ่ได้หัน จอมทันหน่อเน่ากำมาตวยเอาตอกต๋า อกสั่นขวัญเหว รวนเลปั่นว้า ด้วยกรรมบาปก้ามาตัน อุ้มเอาลูกน้อยว่ากำเหยกำ สังมาแข่งทำพากกั๋นลูกข้า เอ้ย ว่าโอรสสา ป้อแม่หันหน้ากำปาลูกไปซ่อนลี้ เอ้ย ว่าแต๊ดีนา ของพระแม่นี้ หวังเป๋นหน่อเน่าโพธิ์จัง ไสยศาสตร์นั้นก็เจื้อเหมือนกั๋น มีความสำคัญเจื้อกั๋นตั๋วหน้า เพราะว่ามันมีปาฏิหาริย์ฤทธีเก่งกล้าป้องกั๋นนานาชนิด เป่าเสกคาถา พวะ พวะ นี่นะ อาคมดับพิษ ฮักษาโรคได้ก็หลายตาง โหรากะ จากโบราณกาล ดูฤกษ์ดูยาม เกิดความเจื้อมั่น เนี่ย หมู่เฮาทุกคนนี่มีความเจื้อเหมือนกั๋นหมด จะไปก๊าขายกา จะขึ้นบ้านใหม่กา ไปหาตุ๊อาววัดนั้นวัดนี้ อยู่บ้านใดเอาไฟบ้านนั้นกาพ่อง ไปถามเอามื้อจั๋นวันดี นี่ จะต๋าราศีฮ้ายดีดังอั้น เจื้อกั๋นตึงวันปี้น้อง คนเฮาจาวเหนือเจื้อสิ่งสภาพแวดล้อมนะ ถ้ามดง่ามขึ้นก็แตกห่างแหน ก็อย่างวันเนี้ยกะ มดง่าม โอ้ ข้าใผบ่อยู่ดอยกา บ่อยู่ตี้ อันนี้เหียหน่อยนะ บ่หันมดง่ามมันขึ้นเป๋นเส้นเป๋นสาย ย่ำไหนป้อมได้นะ ระวัง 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 กบเขียดก็ฮ้อง นี่ต้องระวังกั๋น ฝนจะตกหำเนอป้อแม่เจ้าเนี่ย วันนี้ก็ปรแต๊นะ พยากรณ์อากาศวันนี้ ถ้ามดง่ามมันไต่เป๋นเส้นเป๋นเส้น พยากรณ์ว่าฝนจะตก เอาพยากรณ์ก็ความเจื้อคนบ่าเก่าเขานี่ แต๊กะ พยากรณ์อากาศด้วยมดง่ามอะ ความเจื้อของคนบ้านเฮาลูก บ่ใจ้ก้ามดง่ามอย่างเดียวนะเนาะ ยายเกียงคำ แม่คำจำปัญญะ แม่เตียมเนาะ ว่าใด แม่บุญพิน แม่ทองคำ แม่ศรีนวล แต๊นะ พยากรณ์อากาศของเฮานี่นะ ความเจื้อคนบ่าเก่านี่ กันมดง่ามมันขึ้นกา มดดำมันไต่ออกมาหยับ หยับ หยับ ขนไข่หยับ หยับ หยับ พยากรณ์อากาศไปเลย ฟันธง วันนี้ฝนจะตกแน่นอน สวัสดีตึงหนุ่มตึงเฒ่า จักขอทุเราเต้านี้ เต้าอี้ก่อนแหละนายเฮย ก็ยินดีจัดนักเข้าห้ำฉบับนี้ เรื่องความเจื้อของคนภาคเหนือ เจื้อว่า ต๋ามสภาพแวดล้อม ต๋ามความจริง โอ้ ถ้าอู้เถิงความเจื้อนี่มีหลายอย่างตี้เกิ่นนำไปหื้อปอกหมอกศรัทธาป้อแม่เฮา โอ้ วันนี้อู้นัก ฉบับเดียวกิ๋นไปเกือบ 20 นาที ปอกหมอกศรัทธาป้อแม่ ก็ยินดีจัดนัก ก็ได้เป๋นความฮู้กั๋นจัดนักจัดหลาย อู้เถิงเรื่องความเจื้อ เดี๋ยวเฮาก็เอามาอู้กั๋นในวันต่อไป เรื่องขึดพ่อง เรื่องศาลาเก้าห้องพ่อง เรื่องความเจื้อต่างๆ ของบ้านเฮาเนี่ย เรื่องเกี่ยวกับปื๊นบ้านล้านนาเฮาเนี่ย เดี๋ยวจะเอามาเล่า เอามาออกอากาศหื้อป้อแม่ฟัง อันนี้ก็จบไปเรื่องความเจื้อของคนภาคเหนือ ก็ได้เป๋นความฮู้ ประดับความฮู้เฮาเป๋นจัดดีนะ อย่างน้อยก็ได้เป๋นนักธรณีวิทยาแล้วนะ พยากรณ์อากาศฟันธงไปเลย มดง่ามขึ้น มดดำขึ้น ไต่ขนไข่เป๋นเส้นเป๋นเส้น ตุ๊เจ้าวัดสันทรายบอกว่า ฟันธง วันนี้ฝนจะตก อาจ๋ารย์กิ๋นข้าวแลงกั๋นเนี่ย เดี๋ยวฝนมันจะมาแล้วนะ มดง่ามออกหยับ หยับ หยับนี่นะ จบไปข้าวห้ำฉบับตี้แล้ว ความเจื้อของคนภาคเหนือ นี่ความเจื้อนี่ลบหลู่กั๋นบ่ได้ เจื้อเรื่องคาถงคาถาเวทมนต์ ก๋านเสก ก๋านแหก ก๋านเจ็ด ก๋านเป่า แป๋งเตียนพ่อง โอ้ โจคบ่ค่อยดีนะ ขอครูบาวัดสันทรายแป๋งเตียนหื้อสักชุดเต๊อะ จะได้มีโจคมีลาภ วันพูกก็สิ้นเดือนแล้วนะ นี่เนาะ เนี่ยเป๋นความเจื้อ ยังเฮามีความมั่นใจ๋ในตั๋วของเฮา เพราะฉะนั้นนี่เฮาฟังจบไปนี่ ป้อหมอกศรัทธาป้อแม่ ก็นี่แหละเปิ้นฮ้องว่าความเจื้อของคนบ้านเฮา เพราะฉะนั้นเฮามาฟังค่าวฮ่ำฉบับตี้สองวันนี้ ค่าวฮ่ำฉบับนี้มาจากปี้อ้ายทองคำ บ้านโป่งใจ๋ ตำบลโป่งใจ๋ อำเภอแม่เมาะ อำเภอแม่เมาะ จังหวัดลำปาง ค่าวอย่าหลงผิด จากปี้อ้ายทองคำ บ้านโป่งใจ๋ แม่เมาะ เจิญฮับฟังได้แล้ว เกิดเป๋นคนไทยจิตใจ๋อ่อนน้อม อุ้มขันดอกส้อมเข้าวัดฮับศีล กิ๋นตานหยาดน้ำ กิ๋นหื้อจ๊างกิ๋น มนุษย์เตียวดิน เจยบานกี้อ้า แป๋งใจ๋เย็นๆ ข่มเหงเข่นฆ่า อย่าคิดทำลายต้านครับ ทุกคนเฮานี่เกิดมา เจ้าทองแผ่นปั๊บ อย่าคิดค่ำค่าราวี ต่างคนก็เซาะหาเลี้ยงอิตถี หาเลี้ยงจีวี ยัดต๊องใส่ไส้ โอ้ ยะใดมันเนาะ เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ เปิ้งใผคนใดก็มันตึงบ่ได้ มันตึงอัตตาหิ อัตตโนนาโถ ตั๋วของเฮา เปิ้งตั๋วของเฮาเนี่ย ตุ๊กข์บ่ได้ กิ๋นบ่ได้ นุ่งบ่ได้ ย้อง ก็ยังว่าน่ะ ปี้น้องจะดูแควน เนี่ย คนเฮามันต้องต่างคนต่างแสวงหาสิ่งตี้ดีหื้อตั๋วเก่านะ จักอยู่เดียวดายเป๋นไปตึงบ่ได้ อยู่เดียวดาย อยู่คนเดียวแล้วเป๋นไปบ่ได้ อี่แม่งอม เพลงมันว่าลูก อี่ป้องอมเนี่ย บ่มีสังเลี้ยงต๊อง เยียะไฮ่เยียะนา ฮับจ้างพร่ำพร้อม หื้อถูกต้องกองธรรม เอ้ย นอกลู่นอกตาง มัวเมาฝุ่นฟั่น อย่าคิดไปทำกรรมเวรตอบส้าย ของผิดกฎหมาย อย่าเลยน้องอ้าย จะถูกจับว่าอั้นสักวัน ร่ำรวยล้นฟ้า มีบ้านหลายหลัง นั่งรถคันงาม หาฮู้ไหมเจ้า เออ เป๋นจาใด ทำผิดกา ถูกจับสักวัน แต๊นาเจ้า เจ้าตั๋วเยียะบ่ดี รวยเร็วแต๊เล่า ใจ๋ในมืดเศร้ามัวดำ ร่ำรวยล้นฟ้า เยียะหื้อเชิดหน้าชูคอ เฮือนใหญ่หลังหลวง สมใจ๋แล้วบ่ ใน นค น สีปังยอดแห้ม จะต๋าลงนาปง จะต๋าลงนาปงกะน้ำแห้งอะ คนก็ถูกจับ บ้านก็ถูกยึด เอ้ย ทรัพย์สินเงินทองก็ยึด บ่เหลือสังอั้นสักอัน ก๋ายเป๋นคนตุ๊กข์อยู่ตึงบ่สุขสันต์ กิ๋นสังก็ตึงบ่ลำ บาปกรรมจ้องห้อย หมดเนื้อหมดตั๋ว เจ้าบัวกาบห้อย ก๋ายเป๋นบ่าน้อยบ่าน้ำ กรรมเหยอะกรรมซ้อนเวร มาเต็งหนีบกั้น หลีกหนีตึงบ่ป๊นสักลาย มาเถิงรอบเจ๊า หรือว่ารอบขวายนี่นะ จ๋าตึงบ่อาย ตี๋ฝายน้ำแห้ง เนี่ย หันก่อ เตื้อฮู้คิงน้ำปิงปอแห้ง เออ เอ้ย บ่ใจ้แข้งจ๋า ปอเข้าศูนย์แป้ง เออ เอ้ย บทเรียนราคาแปงไขว่คบ แต่ก่อนออนหลัง มีหน้ามียศ ผู้คนกราบไหว้วันต๋า มีเงินหลายล้น สัพพะวัฏฐา สัพพะวัฏฐา แม่ป้าแม่อา แอ่นละแวดหลังแวดหน้า จื้อเสียงลือดัง สีปังบ่าห้า ฝูงคนวันต๋ากราบนบ มีจื้อมีเสียงลือดัง เอาอดดังเหมือนก๋องเก๊าเมืองเทิง มีกิจก๋านร่ำรวยเหลือเกิน มีเมียหลายคน ใผหั้นจะใค่ได้ บัดเดี๋ยวนี้เหย สีต๋านั่งไห้ เถิงรอบตั๋วเฮาเหียแล้ว น้ำบ่อกั๋นฝาย เถิงบ่ากล้ากาดแย้ว สาบอายจ๊างเฒ่าต่อดัง กิ๋นน้ำสองกึ๋น แกว่งแขนอ้อมหลัง เสียท่าเสีย เสียท่าเสียที เหลือตั๋วกะล่อนจ้อน เหลือก้าตั๋วล่อนจ้อนเนี่ยได้มาเนาะ แต่ก่อนออนหลังผู้คนไหลค่อนนะ เอ้ย บ่าเดี่ยวนี้หมดคืน หมดวันเอาอด บัดเดี่ยวนี้ เฮ้ย หมดอนาคตดับปิ้ง ยินจอยก็ ยินก็จอยหายจอยวอยอะ ขึ้นดอยม่อนจิง ฝั่งทิ้งขี้ฝอย สีปางดำมอย ละจองละบ้าน อย่าทำเน่อนาย เจ้าปูหลามก้าน อย่าหวังว่าหารวยตางลัด ของเปิ้นห้ามหวัง เจ้ากายมาฟัก จอดยั้งเต้าอี้ก็เอวัง ก่อนว่าตังไปก่อนเน่อเจ้า เต้านี้เต้าอี้ก่อนแหละนายเหย ยินดีจ๊าดนัก ค่าวฮ่ำฉบับนี้จากปี้อ้ายทองคำ โป่งใจ๋ แม่เมาะ บ้านโป่งใจ๋แม่เมาะ อำเภอแม่เมาะ จังหวัดลำปาง ก็ยินดีจ๊าดนักเน่อ โอ้ อู้ไปอู้มาเหลือนาทีเดียว ปอกหมอกศรัทธา ก็เอาค่าวฮ่ำกำบ่าเก่าวันนี้เป๋นคติเตือนใจ๋ จะไปหวังรวยตางลัดก็บ่ดี อยู่ต๋ามฐานะของเฮาเนี่ย เพราะฉะนั้นวันนี้เฮามาปะกั๋นกับรายก๋านนานาสาระธรรมะ ค่าวฮ่ำกำบ่าเก่า ปอกหมอกศรัทธา โอ้ย อย่างว่านะ อู้กั๋นไปอู้กั๋นมา เอ้ย มันจักม่วนนะ ก่ำลังม่วนอยู่นะ อู้กั๋นไปอู้กั๋นมา เอ้ย เหลียวผ่อนาฬิกา มันไปมีแล้ววะ เวลามันหมด มันเหลือแล้วอะ จะต่อเวลาก็ตึงบ่ได้ เนี่ยได้มันเนาะ เอ้ย อู้หลาย อู้หลาย เหลียวผ่อข้อมือซ้ายเข็มนาฬิกา ปอเถิงเวลามาแล้วเน่อเจ้า จ๋ำเป๋นจากลาญิงจายหนุ่มเฒ่า เวลาหมด หมดเวลาเหียแล้ว วันหน้าก้อยฟัง วันพูกก้อยฟังนะ พูกแม่เจ๊าเน่อ 7 โมงเกิ่งนะ อย่ากากาดแก้ว วันนี้ตุ๊เจ้าจะขอนำรายก๋านจากลา ขอลาก่อนเต๊อะ มวลมิตรวงศา วันนี้ขอลา โจคดีเน่อเจ้า โจคดีเน่อเจ้า ก่อนจากกั๋น ก่อนจากปอกหมอกศรัทธาผู้เป๋นตี้ฮักตังหลาย วันนี้กำบ่าเก่าเป๋นคติสอนใจ๋ กึ๊ดว่าตั๋วหลวกก็คือคนง่าว กึ๊ดว่าตั๋วเก่าง่าวก็คือคนหลวก สำหรับวันนี้โจคดีมีความสุขเหมือนกั๋นทั่วหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง